హాయ్! హలో! ఎలా ఉన్నారు? అంతా బాగున్నారా? ఈరోజు ఎండు చేపల ఫ్రై ఎలా చేయాలో చూద్దామండి. దానికోసం ముందుగా ఎండు చేపల్ని వేడి వాటర్‌లో ఒక 5 మినిట్స్ అలా నానబెట్టి బాగా శుభ్రం చేసి పెట్టుకోవాలి. తర్వాత ప్యాన్ మీద ఒక 3 టేబుల్ స్పూన్ ఆయిల్ వేసి మనం కడిగి శుభ్రం చేసి పెట్టుకున్న ఎండు చేపలున్నాయి గదా! అవి ఇలా యేసుకొని లో ఫ్లేమ్‌లో ఫ్రై చేసుకోవాలి. ఎక్కువ టైం అయితే పట్టదండి. చాలా బావుంటది టేస్టు. కొద్దిగా ఫ్రై అయిన తర్వాత కచ్చా పచ్చాగా దంచుకున్న ఒక 3, 4 గార్లిక్ అలా యేసుకుంటే మంచి స్మెల్ బావుంటది. అండ్ టేస్ట్ కూడా బావుంటది. తర్వాత అందులో హాఫ్ టీ స్పూన్ మిర్చి పౌడరు, హాఫ్ టీ స్పూన్ ధనియాల పొడి, కొద్దిగా తగినంత సాల్ట్ యేసుకోండి. ఆల్రెడీ అందులో సాల్ట్ ఉంటది. ఎక్కువ వేసుకోవద్దు సరిపోద్ది. అంతే సింపుల్ ఎంతో రుచికరమైన ఎండు చేపల ఫ్రై రెడీ. టేస్ట్ చూద్దాం రండి ఇప్పుడు. వేడి వేడి అన్నము, ఎండు చేపల ఫ్రై అండ్ మటన్ ఫ్రై అండ్ నేను చికెన్ పిక్కలు పెట్టా కదా, చికెన్ పిక్కలతో ఈరోజు మా సండే ఇలా జరుగుతుంది లంచ్. రండి మీరు కూడా. ముళ్ళులు ఉన్నాయి. ఇది మటన్ ఫ్రై ఎలా చేసినానంటే 1 మంత్ బయట ఉన్న చెడిపోదు, నిలువ ఉంటుంది. అంటే బోన్లెస్ మటను వాటర్ పోయకుండా చేయాలన్నమాట. చికెన్ పిక్కలు అయిపోయిన తర్వాత ఫిష్ పెట్టాలి. ఫిష్ కూడా చాలా బాగుంటుంది. మీకు ఒక విషయం తెలుసా? ఈ చికెన్ పిక్కలు పెడతాం కదా, ఇవి చాలా హార్డ్గా ఉంటాయి. కొద్దిసేపు నవ్వలొచ్చు మనకు ఎక్సర్సైజ్ కూడా. ఈ ఎండు చేపలు తిని ఎన్ని సంవత్సరాలు అవుతుంది తెలుసా? ఒక 15 సంవత్సరాల పైనే ఉంటుంది. ఎప్పుడో నా చిన్నప్పుడు మా అవ్వ చేసింది, అప్పుడు తిన్నాం. మళ్ళీ ఇది తిన్నాం. ఇవి ఇక్కడే దుబాయ్లో తీసుకున్నా. ఆ రోజు నేను ఫిష్ మార్కెట్కి వెళ్ళా కదా, ఆ రోజు తీసుకొచ్చిన అవి. ఇప్పటికి కుదిరింది. వేడివేడి రైసు, చికెన్ పిక్కలు, మటన్ ఫ్రై అండ్ ఎండు చేపల ఫ్రైతో మా లంచ్ అయితే సూపర్. మీరు కూడా రండి.